এটা কোন দেশি মাছ বা? বাংলাদেশি নি? বাংলাদেশি? হ্যাঁ? বাংলাদেশি নি? বাইরে থাকি আইছে না তো? দেখো বাদে করোনা নি আছড়াইলাও। হ্যাঁ। এবার তো দাম অইছে, কই এগুন? ওখানে 300 টাকা বেচতায় নি? আর এগুন কত? এগুন দাম কম আছে রে। ও ভাই, এটা চেলা মাছ নি? গাঙ্গর নি? লাসো, লাসো। লাসো কত এগুন? কত? হ্যাঁ? 800 তো বেশি অই যায় আবার। কম অইতো নায় নি? কয় আলি মাছ অইবো? চাইর আলি অইবো। সালাম আলাইকুম। মামা, ভালা নি বা? মন মতো মাছ দিরা না নি মানষরে? ইতা কই থাকি আনছো এগুলা? কিতা? দেখা যায় 400 টাকার মাছ বেলেও খাইয়া শেষ। তা গাঙ্গর নি, গাঙ্গর? কোন গাঙ্গর? সুরমা নদী, না নি? লাইভ চলে। চেংড়া কত বা প্লেট? প্লেট নি? দোকান 250 অইতো না নি? দেখো, অইলে দোকান দিলাও। খানো, খানো একটা কিতা? খানো একটা কিতা? আমার বাবা আইছে তো। আইজ কইয়া আইছো নি বুড়িরে? বুড়িরে কইয়া আইছো নি? মাথায় কাম করায় নি? বেচিছো নি মাছ? কত টাকার বেচলায়? 6-7 হাজার ডেলি বেচিলাও নি? বাহ বেটা। কত বেচছো? দুই এখান আর চাইরটা দিয়া দেও আমারে। ইটা তিত্তা নি মাছ? জানি। মাছ কত লইছো রে? কত লইছো? টেকা খাইলিছো নু? হ্যাঁ? আমার কোনখান? হ্যালো। দে দে রে, মাছ আইতে দিয়া দে। হ্যাঁ। হ্যালো। কোন শিপা? ওই যে খালা শিপা নি না কোন শিপা? একটু পরে ঢোকা ভাই, আমি একটা লাইভও আছি। দিলাম আমি আপনারে। ভাই, আমাদের আখালিয়া বাজারটা দেখাইতাম চাইরাম, অবশ্যই দেখাইমু রে ভাই। আখালি বাজার আসলে পাই না আমি টাইম মতো গিয়া, বুঝছেন নি? চাচা, ভালা নি বা? মাছ চলের নি আপনার? আচ্ছা, চললে অইল। তা মাছ দেশি নি বা, দেশি নি? কোন জাগা থাকি আইছে ইটা? পাগলার নি? তা সুনামগঞ্জ জেলা। যাউক দে, এঙ্গি ইটা গাঙ্গো ফালাই দেও। কিতা, ভালা আছো? বেচিলছো নি বা মাছ? ও, ইটা তো মখা মাছ না নি? কত টাকার আনছিলায় আজকে? লোকাল মাছ, লোকাল মাছ। ইগুলা লোকাল নি মখা? বুঝছি, বুঝছি। বুঝছি। আমরা বিশ্বনাথর লামাকাজি নিচ বাজার, মাছ বাজার দেখাইলাম, নিচর মাছ বাজার। আশা করি আপনারার ভালা লাগছে, ভালা লাগলে আমরা সাথে করতাম, আমরা বিদায় নিলাম, ভালা থাকউক্কা। আর ভিডিওটা দেখউক্কা, এনজয় করউক্কা, ঠিক আছে? ভালা নি বা? মাছ বেচিলছইন না রইছে? তা পারো মনে নাই। ও, ইটা কুন জাগা থাকি আনো? আয় কুন জাগা থাকি? নরসিংদী থাকি আনি না কিতা? না, কুমিল্লা। প্রিয় ভিউয়ার্স, আমরা দেখাইলাম আপনারারে একটা মাছ বাজার, ঐতিহ্যবাহী লামাকাজির নিচ বাজার, মাছ বাজার। আশা করি আপনারার ভালা লাগছে, শেয়ার করবা, কমেন্ট করবা। ধন্যবাদ সকলরে। ভালা আছইন নি? মাছ কিনিলিছইন নি? দাম দর কররায় না নি? কুন কুন কররায় তে? আমি তো ও চেঙ্গা খাইবার লাগি ছোট ছোট দুইটা মাছ। বুঝছি, বুঝছি। এ ফার্ম মনে হয় সব না নি? সব ফার্ম। এক বাজারো ফার্ম নাই, শুধু দেশি মাছ পাওয়া যায়, হাওর অঞ্চলর মাছ পাওয়া যায়, সুনামগঞ্জ, সুরমা নদীর মাছও পাওয়া যায়। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আমরা আবারও দেখানির চেষ্টা করবো অন্য কোনো জায়গা থেকে পর্যন্ত।